ครับ กับผู้บ่าวพันธุ์แซ่บครับ มื้อนี้เฮ็ดขนมจีนครับ อันนี้เครื่องผักขนมจีน บักแข้ง กะหล่ำปี แล้วก็ข้าวปุ้นครับ มื้อนี้สิเฮ็ดไอ้ขนมจีนเด้อครับ ครับ น้ำยาขนมจีนครับ อันนี้ นี่ครับ น้ำยาขนมจีน ตีนไก่ครับ ใส่ปลาแดกนำครับ จั่งแซ่บครับ นี่ครับ สุดยอดครับ สุดยอด เดี๋ยวเฮาได้มาชิมกัน หลังจากบ่ได้ออกคลิปเมื่อวานครับ ยุ่งๆ ยากๆ งานอยู่ครับผม นี่ครับ โอ้ย ตีนไก่เบิดชะแนนนั่นแหละครับ นี่ครับ ผู้ทางแห่นนะครับ น้ำยาตีนไก่ สูตรน้ำยาไก่ครับ น้ำยาไก่ใส่ปลาแดก เฮ็ดน้ำยาขนมจีนแบบทั่วไปแหละครับ นะ พริกแห้ง ใส่พริกแห้งครับ สูตรครับ พริกแห้ง หอมแดง อิหยังอีก กระเทียม ข่า ตะไคร้ ใบบักกูดครับ ต้มน้ำ กระชายครับ นี่ครับ กระชาย นี่ครับ กำลังเดือดได้ทีแล้วครับ นี่ครับ กำลังเดือดได้ที น้ำยาขนมจีนเฮา ซื้อบักม่วงมาว่าสิกินส้มว่าซั่น โอ้ย เลยได้บักม่วงสุกซ้ำอันนี้ มันส้มดีครับ มันคัก แล้วเฮาจะได้มากินครับ น้ำกำลังเดือด ถ่ามันอุ่นจักหน่อยครับ ไปซื้อของ ซื้อหยังเฮ็ดงานมาครับ เมื่อย ให้เขาเจ้าไปติดเครื่องเฮ็ดน้ำอุ่น ไปติดอันนั้นไว้ให้อยู่คอนโด กำลังเดือดครับ กำลังสวย น้ำยาขาไก่ มักใส่ปลาแดกก็ใส่ได้ครับ มันจั่งสิได้มีรสชาติหอมๆ ครับ ถ้าบ่ใส่ปลาแดกมันบ่แม่นครัวผู้บ่าวพันธุ์แซ่บครับ มันต้องแซ่บ ซิมเด้อครับ บัดนี้ เดือดละ ลองซิมเบิ่งครับ ซิมน้ำมัน เข้าท่า คึดฮอดข้าวปุ้นตอนบุญบ้านอีหลีเนาะครับ นี่ครับ แบบนี้แหละ ข้าวปุ้นแบบบุญบ้าน เฮ็ดแซ่บๆ น้ำเดือดแล้วครับ ผมลืมใส่เลือด ลืมใส่เลือดได้เนาะแม่เนาะ บ่ได้ใส่เลือด ปกติต้องใส่เลือด เลือดนำครับ เลือดก้อนนะครับ นี่ ลูกชิ้นปลานำอีกอย่างหนึ่งครับ ลืม เลยได้แต่ขาไก่ครับ อ่ะ เดี๋ยวเราไปกินกันครับ มาครับ บัดนี้ก็ได้ละ ข้าวปุ้นน้ำยาไก่ครับ อันนี้ผมเฮ็ดพะแนง ไอ้ผัดพริกหยวกเนื้อเล็กน้อยครับ เดี๋ยวเอาใส่ ตักลงไปเลย ม่วงครับ นะครับ ขาดบ่ได้ผักอีตู่เฮานี่ครับ เด็ดใส่แบบนี้ ผักชีลาวเฮานี่ครับ เด็ดลงไป สูตรบ่มีหยังครับ ส่ำนี้ครับ มักเค็ม ซิดน้ำปลาใส่ จับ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  นั่น มาครับ ตีนไก่ครับ เว้ย ยอดครับ ข้าวปุ้น แซ่บได้อีก แซ่บได้อีกครับ กับผู้บ่าวพันธุ์แซ่บ ไก่เอง โนบิตะคุง โนบิตะคุงกันเลย มาเด้อครับ กินขนมจีนมาเนี่ย ใส่ผักหลายๆ ห่วย กราฟิกแม่ เป็นคนจังซี่ลูก มีบักแข้งครับ บักแข้ง บักแข้ง มาบักแข้ง ใส่บักแข้งครับ สุดยอดครับ คำใหญ่ๆ นะฮะ เข้าท่าครับ จ๊ะอี๋ ตีนไก่ครับ ยอดครับ แห่นครับ บ่ได้ออกคลิปมาอยู่จักมื้อครับ มื้อสองมื้อครับ คาติดงาน อันนี้กินข้าวเที่ยงครับ หาก็ไปแล้วงานมา คำใหญ่ๆ เลยครับเนี่ย โอ้ย สุดยอด ผู้ใดอยากเผ็ดก็ใส่พริกป่นลงไปอีกได้นะครับ แต่ผมว่ามันพอดีละ สุดยอด คั่วใส่ลงไปครับ ผักเคียง ผักอีตู่ ผักคุณตู่เนาะ ว่าบ่ม่วน ขอโทษครับ เรื่องแซ่บๆ สั่งผู้บ่าวพันธุ์แซ่บครับ แนวใดแซ่บๆ อีสานหา มาบอกวิธีการเฮ็ด วิธีการกิน เอ้ย วิธีการกินบ่ต้องบอกครับ เอาเข้าปากซื่อๆ ครับ มีบอกวิธีการเฮ็ด เดี๋ยวมันแซ่บครับ ตีนไก่นี่ครับ บ่ต้องดัดจริตครับ มือจับโลด แห่นเลยครับนี่ครับ เหลือนิ้วกลางเอาไว้ให้เมีย ว่าซั่น โอ้ ตาสวดใจแล้วครับ ผมก็เล่นนะครับ ขอภาพ โอ้ ฮ้อนครับ พัทยาฮ้อนหลายหลาย จนแหล่เบิดครับ จากภูขาวๆ ครับ แหล่เบิด สุดยอดนะครับ เดี๋ยวเร็วๆ นี้อีกบ่กี่มื้อครับ วันที่ 3 ที่ 4 บ่วันที่ 3 ที่ 4 แหละครับ เดี๋ยวก็ที่ได้ลงไป ถ่ายคลิปแถวโคราช แถวหนองคายครับ ผู้ใดติดตาม ถ้าติดตามเด้อครับ ถ่ายคลิปว่าสิไปออกแอดเวนเจอร์หยังครับ ปีนี้ผมเดินทางดุดุครับ ถ่ายแต่อยู่กับบ้านครับ ย้านแฟนคลับเบื่อครับ ถ่ายแต่อยู่บ้านก็ได้ ผู้ใดมีหยังก็คอมเมนต์มาเล่นนำกันเด้อครับ อยากให้เฮ็ดอาหารหยังให้เบิ่ง อยากรู้สูตรอาหารอันใดก็ผมมีจัดการให้ครับ อาหารไทย อาหารอีสาน อาหารต่างประเทศ อันใดเฮ็ดได้ก็เฮ็ดให้กินครับ อันใดเฮ็ดบ่ได้ก็ขอโทษขออภัยไว้ก่อนครับ นั่น ใช้เวลาบ่ถึง 10 นาทีครับ กับข้าวปุ้นจานหนึ่ง แซ่บกับผักนี่ ม่วนๆ ใส่ไปเลยครับ สุดยอด ผมมักอีหลีครับ ผักเตะ แฮ่งอ่อมใส่เนื้อ สุดยอดครับ เรียบร้อยครับ เหลือตีนไก่สุดท้ายแห้งนะครับ แบบนี้ เรียบร้อย ครับ คลิปนี้ก็อิ่มแล้วครับ เอาไว้ติดตามคลิปหน้าเด้อครับ กะบ่มีหยังหลายแล้วบัดนี้ ผมอิ่มแล้วกะสิสวัสดีเด้อครับบัดนี้ สวัสดีครับ ติดตามคลิปต่อไปเด้อครับ